经典的艺术家，经典的作品，经典的电视呈现，让我们一起共享经典。欢迎您收看由我们七彩戏剧频道为您推出的经典回眸栏目，我是张芳。越剧艺术在发展过程中不断繁衍出众多的艺术流派，他们独树一帜的风格受到了广大戏迷朋友的喜爱。在1981年，上海电视台邀请了当时各个越剧流派的优秀中青年代表，录制了一场名为《南国之花，满园芳菲》的越剧流派电视演唱会。当时的这次电视演出得到了越剧界老一辈艺术家们的支持。在录制前夕，袁雪芬、尹桂芳、范瑞娟、傅全香等老师还从表演的咬字、气息、润腔、情感处理等方面对中青年演员进行了亲身指导。在老一辈艺术家的指导下，此次越剧流派演唱会取得了巨大的成功。在接下来的时间里，我们就将为您播放其中的精彩片段。越剧这朵南国之花，以它独特的艺术魅力吸引着无数观众。特别引人注目的是，这个剧种在长期艺术实践中，形成了姿态万千、色彩缤纷的众多流派唱腔。每个流派自树一帜，风格迥异，真可说是群芳争艳，各有千秋啊。我先给你介绍袁派。袁派是著名表演艺术家袁雪芬的袁派吧？啊。我听说越剧新秀李萍学唱袁派挺不错的，是吗？是啊，李萍嗓音比较甜美，音域也比较宽，运腔也比较圆润自如。那她今天唱的是哪一段？她学唱《西厢记》秦星里的“望晴空，冰轮乍涌”这一段。我知道，这是袁雪芬首演过的名剧。快看，已经开始了。儿啊，女儿，你又出来做什么？云层还是光寒宫。之恩报得尽天聪，他必杀人崔就引进红狱中。母亲啊，既然是相府门楣得望龙，你却为何将人捉冤把人欺？说什么夫人当场托命之恨你。耽误了良缘儿葬送。 她唱的真有几分袁派风韵呢。黄老师，你上次介绍的越剧十姐妹中，好像尹桂芳是老大吧？今天有唱尹派的吗？ 有啊，越剧新秀赵志刚今天学唱尹派戏《何文秀》中桑园访妻一段。小赵为了参加这次演唱，特地登门求教于尹桂芳。尹老师热情地给他辅导。尹派在观众中享有很高的声誉，它的特点是缠绵潇洒、隽永雅致。赵志刚呢，由于他的音质比一般男小生明亮，音量也比较宽，所以在学习尹派唱腔上是个有利条件。 走呀。 鲁女大姐得音信，距离桑园访兰英。行过山里桃花渡，走过绿林杏花村，七宝凉亭来春过，距离桑园面前人。但见那边围竹林，中间一对木头门，用手上前推一推。呀，为什么青天白日门关紧？听得那边鼓声响，不见娘子枉费心。屋旁还有纸窗在，隔窗向内看分明。哎呀，窗口高来看不见。哦，有了，一块石头就看得清。横竖举目向内望，只见一间小草房，小小春台朝上摆，铺满交椅分两旁，三炷清香炉中插，荤素菜肴桌上放。第一碗白香红炖天堂肉，第二碗油煎鱼儿破皮香，第三碗香椿蘑菇炖豆腐，第四碗白菜香干炒千张，第五碗酱烧核桃浓又浓，第六碗酱油花椒蘸花生。摆完一碗酒一杯，桌上筷子有一双，哎呀，看起来果然为我这39年，管家的娘子情意长。 你听了小赵的唱，感受到尹派那种柔中带刚、委婉舒展之处了吗？ 嗯，好像还不过瘾。 尹桂芳的得意门生尹小芳马上要演唱尹派名剧《桃花扇》中一折《追念》。 可怜的湘君 她唱的这一段，叙述了侯朝宗凝视着李香君的遗像，深情地追念着往事，心绪起伏不平，无限感慨之情。尹小芳演唱这段十字句弦下腔时，颇具尹派特色，唱来旋律动听，节奏多变。唱腔是要细细地听，细细地辨别其中的韵味儿。黄老师，那么蜚声乐坛的著名小生范瑞娟创造的范派又有什么特点呢？ 范派的特点是朴实浑厚、文雅稳健、热情内涵。特别是她创造的弦下调，旋律非常优美，很有特色。 怪不得学唱范派的人很多。 在师承范派后起之秀中，男小生史济华是得到观众公认的。他在继承范派时，善于根据自己嗓音清亮、音域较宽的条件，努力在范派的宽厚质朴的旋律中，揉进徐派的激越高亢的特点。你听，他正在演唱《唱支山歌给党听》。 唱支山歌这是卢湾越剧团的邵文娟，她也是唱范派的。 哦，邵文娟，我看过她演的《孔雀东南飞》，她的演唱是挺像范瑞娟的。 邵文娟今天演唱的就是《孔雀东南飞》中焦仲卿思念刘兰芝的一段唱。她嗓音甜美，扮相秀丽。黄老师，我听说陈琦有小范瑞娟之称。 对，正是她。陈琦获得小范瑞娟的美称，她那光响响的嗓子固然为她提供了有利条件，可是主要的是她刻苦努力和持之以恒的学习。她今天给大家演唱正在排练的新戏《梅花魂》中重台分别的一段。情愿，慎重喜情意。梦也美，不也我落难子，须定三生金兰人。我指望今生我也长久生，发挥荣光把长子孙，才知晓枯草一女荣上当，又遭大雪压上头，见怒气再受毒计害你家，逼你何番扫墓走，堂堂中华梦之中，清白女受尽羞，眼睁睁啊，一骑胡马追没去，风沙扑面满天愁，何因有我没家妻也没啊，怎不叫愚兄痛心头？可叹我凄怆身居难儿欢，束手无策难挽救，这愁上加愁恨上恨，何时还来何时休？小金，你看过傅全香的戏吗？你录制的《情探》是傅全香和陆锦花主演的吧？是啊。那我看过，她的演唱旋律优美极了。傅全香的运腔很华彩，人们把她比作戏曲花腔女高音。傅全香的学生徐寒英和她老师一样，嗓音清亮悦耳，高音区的音色特别明亮，因此她比较好地掌握了傅派唱腔特有的神韵。下面你可以欣赏到徐寒英唱的傅派拿手唱段《你我草桥两结拜》。记得草桥两结拜，同窗共读有三张嘴，情投意合相敬爱，我此心早许你梁山伯。可记得啊，血红儿春口难开。可记得啊，在百里相送长亭路，我是一片真心托彩来。可记得比作鸳鸯成双对，可记得牛郎织女把家交会，可记得啊，情重双双来照应，可记得观音堂前把唐拜，我也曾留下品饭肉酸菜，我是拜托师母做大媒，约好了相逢之期乞巧人，我也曾临别亲口许久媒。我只望有情人终能成眷属，想不到美满姻缘两拆开。啊，梁兄啊，我与你梁兄难成对，弟弟允了卖家媒。我与你梁兄难成婚，弟弟收了卖家聘。我与你梁兄难成啊，弟弟饮过卖家酒。梁兄啊，弟弟之命不能为卖家厮打情难退。这是曹银娣，曹银娣现在是陆静花的学生。陆派是在越剧唱腔中别具一格的一个流派。这个流派以婉转柔和、清丽醇厚自成一派的。曹银娣唱的《花楼会》中，兴冲冲奉命把花送这段四宫调中板，颇有陆派的味道。小金，你听她唱这一段。 啊。 兴冲冲奉命把花送，哪顾得哭声言语在当空。别过了门房看寿辰，进得府来乐无穷啊。小姐呀，文心暗中初见面，承蒙你多情遗留珍珠凤，从此是千丝万欲将成仙，耦门四海难相逢。痴情一片难自止，卖身投靠进府中。我为你头儿叩了多多少，我为你垂手下野做词童。老母愿盼儿不归，童儿觅之无影踪。数月光阴非容易， 且喜今日韩太夫人寿辰，阖家歌舞拜寿，我总道哦。 今日定能见娇容，谁知小姐冒风寒，我满腔欢喜又落空。我总道山穷水穷疑无路，谁想到韩太夫人命我把莲花送。今日我要亲书衷肠表心意，愿小姐怜才惜艺将我容。 我常上得楼去，旁边秋华这丫头甚是厉害，她若不让我进去讲话，这便如何是好啊？哦，有了，刚才我写好了两个小帖儿，不免将它藏于篮底，小姐见了定会问我。 子凤，凤啊，你伴我身边已数月，望你今日有灵通。小姐身边传我意，这件好事全仗你立大功。转弯抹角几几周， 来此已是阴阳门，叫我如何过这一重关呢？ 又恐怕要阻隔了巫山人风。 从上面的表演中，我们不难看出，当时的一代中青年演员在继承和发展越剧流派唱腔上，经过长期艺术实践的积累，已经突破了模仿，有了自己的特色。而老一辈艺术家们则给予了中青年演员们更广阔的舞台和宝贵的演出机会。我想，正是因为有了老中青三代越剧人的不断努力和创新，越剧流派才会在传承中更具艺术魅力。今天的节目就到此结束了。在下期节目中，我们还会播送这次越剧流派电视演唱会中的其他珍贵电视资料。希望大家还是能一如既往地支持我们的节目。当然，如果您有什么想和我们说的，也可以发电子邮件或者写信给我们。感谢您收看今天的经典回眸，让我们下期再见。经典的艺术家，经典的作品，经典的电视呈现，让我们一起共享经典。欢迎您收看由我们七彩戏剧频道为您推出的经典回眸栏目，我是张芳。1981年国庆前夕，上海越剧界的部分中青年优秀代表应邀参加了由上海电视台举办的越剧流派电视演唱会。在这次演唱会中，袁派、范派、尹派等八个越剧主要流派的中青年演员同台献艺，各展才能，为戏迷朋友们奉献了一场精彩的电视演唱会。镜头还记录了在演出前，老一辈艺术家们对赵志刚、陈颖等青年演员们亲身指导的画面。那在接下来的时间里，我们就将为您继续播放此次电视演唱会中的精彩片段。 在女小生中，徐玉兰也是很著名的。这次演唱会有人演唱徐派唱腔吗？ 有啊，有陈颖、刘丽华、金美芳。 那你先给我讲讲徐派唱腔的特点吧。 徐派唱腔特点，主要是高亢洒脱、激情饱满、奔放流畅，旋律起伏变化比较大，具有强烈的感染力。 那倒是的，不少观众被她塑造的《红楼梦》中的贾宝玉的形象所倾倒。 今天越剧新秀陈颖就是学唱《金玉良缘》的徐派拿手唱段。 今天是从古到今，天上人间，此地间春心满溢的是啊。 刘丽华也是唱徐派的，她演唱《玉娥恋》中的一段儿。这个戏我已经给观众介绍过了。刘丽华扮演大书法家王羲之，金美芳的演唱呢，我编排在后面，等会儿再给你介绍。承蒙当面来指正，我有事惊被有事请，就把呀江边月下柳子影戏子我。兰亭初会意中人。现在，请你欣赏一下金美芳、张月芳的演唱。他们俩同演新戏《燕燕》中的第三场。金美芳演唱时，吐字清晰，高亢婉转，表演潇洒自如，可说把徐派的韵味儿描摹得惟妙惟肖。这位张月芳啊，她倒是先学小生，后学旦行的。她是越剧的后起之秀，虽然没有固定学哪一派，但是她在唱腔方面模仿力很强。他重礼义，叫我真经。今在那佛堂上去谢谢恩，难得他能体贴女儿心性，关娥云谢绝了自家婚姻，人与人心换心，我感激不尽。红香茶，叙说在我谢他人情。 关关雎鸠，在河之洲。窈窕淑女，君子好逑。生死不定已彷徨。小心谨慎安步行。 哎呀，燕燕呐，燕燕，你好狠心呐！燕燕，我盼到三更，总算将你盼来了。 我是奉老夫人之命，与你送别来的。 还送什么？认死算了。 公子，你这是做啥呀？ 我做啥，你心里明白。不料当初你救我一命，而今又要送我一命啊！ 公子，你快歇息吧。 你答应了？ 谁答应你了？ 燕燕。 盼求燕燕且稍等，听我必得诉衷情。我观你是终生叹是差音，我爱你也过愁肠差之心。我惜你红颜多薄命，我怜你孤苦又伶仃。我妻贫姑有所成，愿求大姐把守门。听他言语是真情，一半儿喜来一半儿惊，盼的是父爱千金，做一个自由自在的人。十余载为奴随领，换不了今宵女子心。我与你志不相问，态不等，门第原是真配婚。说什么门第身份，说什么奴婢之身，我也曾料到穷困，为难叫恩深爱深。唯恐你高堂多年轻，岂容婢女进后门？爹娘同我有罪名，婚姻之事是啊应承，就言亲是我的身孕，我即刻娶你做夫人。燕皇天在上，后土在下，我必得杀父燕燕，来打天皮，粉身碎骨。 黄老师，他俩的演唱真出色，把我都迷住了。 啊，是啊。小金，这几位演员你认识吗？ 我认识，这是戚雅仙、毕春芳和他们的学生周雅琴、朱竹芬、杨文蔚。 对了，现在我给你介绍一下戚派、毕派的唱腔。 好。 戚雅仙善演悲剧，她的唱腔感情真挚，韵味醇厚，吐字清楚，朴实无华。毕春芳呢，嗓音清亮，唱腔流畅，扮相英俊，台风潇洒。现在先看朱竹芬演唱的《光绪皇帝》中珍妃独唱的一段儿。朱竹芬在继承戚派表演艺术特色上取得了一定的成就，所以她在扮演珍妃时，在表演上比较注意人物内心感情的刻画。朝阳。如今是窘困形态，我今此咫尺天涯各一方，我夜半庭中常寄祷，日中来时旧上窗，旧上窗，又皇上万事如意龙体康，早日佳音真成功。再要那七情杨妃伴堂皇。黄老师，听说周雅琴和杨文蔚演出的《百花公主》很受观众的欢迎，他们今天是演这个戏吗？ 你猜对了，喏，这是周雅琴。她扮演百花公主，她的唱腔在音色和音调上都和老师非常相像。杨文蔚扮演海俊，这是个外俊内奸的角色。他在表演和唱腔上模仿毕春芳，几乎可以到了乱真的地步了。 真的？ 不信你看呢。 等待公子吩咐。海君啊，我爱三公官，尽了西子东百事飘摇。须知道贵人只想少年抛，请用情头有天桥。公子啊，海君不如梦睡了，是花美眷是难招。唯恐桥高攀登难，琴瑟不调天烦恼。须道桥高难攀登，暮色不调。你为康元写好，我为福松并将草。我与你意志相投共一心，怎说来日双欢笑。得蒙公子情意深，此恩此德何以报？海川君，我今将终身托付于你，只恐日后忘情。 小娇是负了公子之情啊。皇天在上，明月照，双手跪地把心表。蒙公子不厌不弃去召见，使小娇婚姻有了靠，恩高义高，情义深，永定家计百年好。今与公子结平地，决不要王魁把山门还是怕。倘若确信啊，一时将天子的命，人归不了，人归不了。 言重了。君不要王魁负归意，奴岂会随心杨花也轻佻？只为怜君在御马，但愿得两情是岂有是假？宫人之日见逢时，与君百岁同到老。公子啊，何时得宫人，几时传情报？岁月似流水，红颜转到老，花好月海金，你大胆！海金，你挖亲仇，气得我浑身怒火烧，知道你是红膏之罪，容小为。谁知你是好色无地莲花宝。 看了上面的表演，我们不难发现，越剧流派的魅力在于艺术上的独创性和鲜明的个性。即便是同一段唱腔，不同流派的演员也会呈现出完全不同的风貌，艺术处理上也各具特色。可以说，越剧流派的生命力就在于不断的继承与创新。希望在将来能有更多的人加入其中，为越剧事业的发展付出努力。在下期节目中，我们还会播送更多珍贵的电视资料，希望大家还是能一如既往地支持我们的节目。当然，如果您有什么想和我们说的，也可以发电子邮件或者写信给我们。感谢您收看今天的经典回眸，让我们下期再见。